އައްސަލާމު ޢަލައިކުމް. އޮންލައިން އަދަބީ އީދުގެ ހަތަރުވަނަ ޕްރޮގްރާމް ބައްލަވަން ތިބި ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް ވާހަކަ ހުށަހެޅުމާ، ޅެން ކިޔުމާ، ރައިވަރު ކިޔުމާ، ބަނދި ކިޔުމުގެ ހުށަހެޅުންތައް ހިމަނާލާނެ. އަންނާށޭ، އަންނާށޭ، ކެއުމެއް ކާން އަންނާށޭ. ބަނބުކެޔޮލާ ކައްޓަލަޔާ އޮޅުއަލަ ކާން އަންނާށޭ. ފިހުނު މަހާ ގަރުދިޔަޔާ މަސްކުރޮޅީ ރިހާކުރާ. މޮޑެލައިގެން ލޮނުމިރުހާ އަވަހަށް ކާން އަންނާށޭ. ރަހަ މީރީ އަސާރަޔާ އެކުގާ މޮޑެ ކާއިރުގާ. އަދި އިތުރަށް ތެލުލި ފަތާ އެއްކޮށްގެން ކާލީމާ. ތަނެއް ނެތި ބަނޑުގައިވެސް ކާހިތް ހަމަ ވަރަށް ވެޔޭ. އަތްދޮވެގެން ޝުކުރު ކުރީ. މީރު ކެއުން ދެއްވީތީ. ގައުމު މިއީ ދިވެހި މަގޭ ގައުމީ މާ ފިނިފެންމާ. ގައުމީ ބަސް ދިވެހި ބަހޭ، ގައުމީ ގަސް ދިވެހި ރުކޭ. ފަތުރުވެރިން އަންނަ ތަނެއް، މަސްވެރިކަން ކުރާ ތަނެއް. ކަނޑުފަރު ފަޅު ރީތި ތަނެއް، ވައިފެން އަވި ލިބޭ ތަނެއް. ޝުކުރިއްޔާ. ދިވެއްސެކޭ، ދިވެއްސެކޭ، އަހަރެން މީ ދިވެއްސެކޭ. ދިވެހި ބަހަށް އިސްކަންދޭ އަހަރެން މީ ދިވެއްސެކޭ. ތާނަ އަކުރު ދަސްވެއްޖެ، ތާނަ ހާދަ ފަސޭހައޭ. ތާނައިން މަ ލިޔެ ހަދަމޭ، ތާނަ ދެކެ މަ ލޯބިވަމޭ. ގުނަންވާ އަދަދު ކިޔަމޭ، ގުނާނީ ދިވެހިކޮށޭ. ވަން ޓޫ ނުކިޔާށޭ، އެކެއް ދޭއް ކިޔާ އުޅެމޭ. ގެޔަށް ހައުސް ނުކިޔާށޭ، ގަލަމަށް ޕެން ނުކިޔާށޭ. ޑެޑީ މަމީ ނުކިޔާށޭ، ބައްޕަ މަންމަ ކިޔާ އުޅެމޭ. ރަތް ކުލައޭ، ރަތް ކުލައޭ، ރެޑް ކުލައޭ ނުކިޔާށޭ. ބްލޫ އެއީ ނޫ ކުލައޭ، ބްލެކް އެއީ ކަޅު ކުލައޭ. ދިވެހިންނޭ، ދިވެހިންނޭ، ދިވެހިން ހުރި ފޮތް ކިޔަމާ. ދިވެހިން ވާހަކަ ދައްކާ، ދިވެހިން ގޮތުގާ އުޅެމާ. ލޯބި މަގޭ ދީބޭ މީ، ހޯދި މަގޭ ފަޚުރޭ މީ. ރޯޅި ނަޔާ ގެނުވާ މީ، ރޯދި އުފާ ލިބި ލިބިވީ. ފަޚުރެއްދޯ، ފަޚުރެއްދޯ، ދިވެހި ބަހީ ފަޚުރެއްދޯ. ގައުމުގެ ވާ ރަމްޒެއްދޯ، ފައުނެއް. ދެން ވެކްސިން އަދު ޖަހާލަމާ. ޤައުމު އެދޭ މަގަކީ މީ، ޤައުމު އެދޭ ގޮތަކީ މީ. ޤައުމީ ގޮތް އިސްކުރަމާ، ވެކްސިން އަދު ޖަހާލަމާ. ޝުކުރިއްޔާ. ދިވެހި ވެށި ވީ މި ބަހޭ، ދިވެހި ބަހާ ދިވެހި އަޑޭ. ދިވެހި ލިޔަން ތާނަވެޔޭ، ރިވެތި ގޮތާ ލަހުޖާވޭ. ބަހުރުވަޔާ ވެހިރާގާ ބަހުގަ އަދަބު ދިރެމުންދާ. ފަހުމު ކުރަން ދަސްކޮށްލާ ބަހުގެ މިހުރި ދަރަޖަތަކާ. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް އީލާފް އަލީ ރިޒާ. އަޅުގަނޑު ހުށައަޅާދޭން މިއުޅޭ ބަނދީގެ ނަމަކީ ބަންޖެއްތޯ ކަންޖެއްތޯ. ބަންޖެއްތޯ ކަންޖެއްތޯ، ބަތްހެން ހުރި ކަންޖެއްތޯ؟ ބަތްފެނަކީ ކަންޖެއްތޯ، އަތްވަށް މޮޅު އެއްޗެއްތޯ؟ އުފުލިލަޔޯ އޮލަވެލަޔޯ، އުފުލިލަމުން ފުފިލިލަޔޯ. އުފުލި ކެކޭ މޮޅު ކެއުމޯ، އުފުލޭ މީ މޮޅު ކަންޖޯ. ފެނު ކައްކާ ހަނޑޫ ތަކޯ، ފެނު ތެރެއަށް ލޮނު އަޅަޔޯ. ފެންނެއްހެން ކައްކާނޯ، ނަން ކިޔުނީ ލޮނު ކަންޖޯ. ފުފޫ މަށާ ކޮށައިލަޔޯ، ހުފޭ ތެރޭ އޮލަ ކުރެޔޯ. ހެފޭނެހެން މަޑު ކުރެޔޯ، ތެދޭ މިއީ ފޮނި ކަންޖޯ. މަޑުކޮށްލާ ފެންގަނޑެކޯ، މަޑު ފެންތައް ބޭރުވެޔޯ. ކަނޑުލާއެކު ކައްކާނޯ، ކަނޑޫ މޮޅީ ކަންޖައްތޯ. ކަނދި ކަމަނާ ނަން ކިޔަޔޯ، ކަނދި ކައްކާ ނޫޅޭނޯ. ކަނދި ކެއްކުން މީ ހުނަރޯ، ކަނދި މަހު އޮތް އާދައެކޯ. ޝުކުރިއްޔާ. ފެތުރިދަނީ، ފެތުރިދަނީ، އެތައް ބަޔަކު މަރުވެދަނީ. ހިތަށް ތަދުވެ ހާސް މިވަނީ، ކޮވިޑު ތަނަށް ވެރިވެދަނީ. ބިރުވެރިކަން، ބިރުވެރިކަން ވަށާލިއޭ ބިރުވެރިކަން. މުޅި ގައުމޭ ރޯން ޖެހެނީ ސަލާމަތަށް އެދިގެންނޭ. ހިތާ ދުލުން ދުޢާ ކުރަން ނަޖާ ކުރައްވާތޯއޭ. އިލާހު ރައްބީ އަޅަމެން މި އާފަތުން ފިއްލެވުމާ. ޗުއްޓީއޭ، ޗުއްޓީއޭ، ބަންދުވެދާ ޗުއްޓީއޭ. ކަރަންޓީން، ކަރަންޓީން އަޑު އިއްވާ ޗުއްޓީއޭ. މޮނީޓަރިން، މޮނީޓަރިން ލާޒިމުވާ ޗުއްޓީއޭ. ގައިދުރުކޮށް ދަތުރުނުކޮށް ހޭދަކުރާ ޗުއްޓީއޭ. ޝުކުރިއްޔާ. މާކަޅޯ، މާކަޅޯ، ގުދު ތެދުވީ މާކަޅޯ، ތެދުވެރިކަން ނެތް ކަޅޯ. ދަހިވެތިވީ ބޮޑު ކާޅޯ. ރޮށިކޮޅަކަށް ދަހިވެވިގެން ކޮށިގޮތަކަށް ކަޅިއަޅަމުން މޮށި މިތުރުންމޭ ބޮޑުކޮށް ކޮށިތެރެއަށް ވަން ކާޅޯ. ކާޅު ބަހާރޭރުވެގެން ކާ އެތިކޮޅު ބައިކޮށްގެން ހާލެއް ނެތި ގޮތް ހުސްވާން ފާރު ބުޑަށް ޖެހި ކާޅޯ. ޝުކުރިއްޔާ. ކިޔަވާށޭ، ކިޔަވާށޭ، ހިތްވަރުލާ ކިޔަވާށޭ، ވަނަތައް ލިބި މޮޅުވާނޭ މިތުރުންނޭ ކިޔަވާށޭ. ފަރުޟުތަކަށް އިސްކަންދީ ފަހު ދުވަހަށް ވިސްނަންވީ، ވަގުތީ ވާ ތަނެކޭ މީ އެކަމަށް އަދު ހޭލާށޭ. ފިތުނަތަކާ ދުރުވާށޭ، ފިތުނަ ހިތުން ނެރެލާށޭ، ފިތުނަތަކުން ފިހިގެންދޭ ހެޔޮވި ޢަމަލު ނެތިގެންދޭ. ހިތެއްގެ އިހުސާސް. ދެކިބަލާށޭ ދުނިޔެއަށް އަހަރެންގެ ހުރި މިސްކީނުކަން. ހިކި ފަތެއްވެސް މިލްކު ނުވެ، ނިމިދާ އުމުރުގެ ފަގީރުކަން. އޮއްގަލާ ފައިވާން އުކާނެ އަމާޒަކަށްވުން ނޫން އެހެން. ކޮންކަމެއްހޭ އަހުރެނަށް ފުއްދާދިނީ މަޝްހޫރުކަން؟ މާމުޔާ ފިނިފެނުގެ ބަސްތައް އޮހޮރުވާ ތާރީފުގަ، މާ ފަހުންނޭ ވިސްނެނީ އެ ކުރީ ހިތުގެ ތަހުގީގުކަން. ލާ ލިބާހުގެ އެކި ދިމާ ފޫވެއްޓިފާވާ ހާލުގަ، ބާފޮތީގަ ވެސް ވެޔޭ ބަލަ އިންތިހާ މަޤުބޫލުކަން. ޒާލިމުންނަށް އެންމެ މީރީ މި ބިމުގަ ތާ އަބަދުވެސް ޗާލުކޮށްފައިވާ ހުވަނދުމާ ފަދަ ޒުވާން މައުސޫމުކަން. ސާފު ބޯފެން ވެސް އަވީލީމާ ރަބަރުކަން ވާރުގަ، ސާފުކޮށް އެންމެން ދަނޭ ވާނީ އެނދެން މަކުރޫހަކަން. މައިންބަފައިން ދަރި ކުލުނުގަ އޮތް ވާޖިބަށް އިހުމާލުވާ، މައިންބަފައިން ލިބުމަށްވުރެ މާ ހިތްފަސޭހަ ޔަތީމުކަން. ތަރިތަކާއޭ ފޯރުވާށޭ ދޯދިތައް އަހަރެން ލޮލަށް، ކަރުނަތައް ބުނެދޭނެޔޭ މި ހިތާއި މޭގެ ލޮއީފުކަން. ގިބްލަޔަށް ފަސް ވަގުތު ނުލެނބޭ ނަމަ ހިތާ ކަނދުރާއެކީ، އަބަދުވެސް ނަފްސުގެ ތެރޭ އިބިލީސް ކުރާނެ މުރީދުކަން. ކޮން އިރަކުހޭ އައިއްސަ ދޭނީ ޣައިބުގަވި މަގޭ ނަސީބު، ފުން ކަނޑަށް ފައްތާ މަރަން މި ހަޔާތުގަވި ޚަރީފުކަން. ޝުކުރިއްޔާ. ދިވެހިންގެ ފަޚުރޭ މީ މި ބަސް، ދިވެހިންގެ ޤައުމިއްޔަތުގެ ބަސް، ދިވެހިންގެ އެއްބައިވަންތަކަން ގެނުވައިދެނީ ނަލަ ދިވެހި ބަސް. ދުނިޔޭގެ ނިސްބަތުގަ ވިޔަސް ފައިހަމަކުރޭ ފުރިހަމަ މި ބަސް. އުނިކަން ނެތޭ ލޮބުވެތި މި ބަސް. ޤައުމިއްޔަ ރުކުނުގެ ދިވެހި ބަސް. އަކުރެއް ބަހެއް ނެތް ޤައުމުތައް މުއްސަނދި ތަރައްގީ ވެވި އޮތަސް، އަކުރެއް އަމިއްލަ އޮތުން އެއީ ފަޚުރެއްމެ ނޫންތޯ ދިވެހި ބަސް. އުވިދިޔަ ނުދީ ހިފެހެއްޓުމަށް އަތުކުރި އޮޅާށޭ ޖާނުދީ. އުވިގެން ހިނގައި ގޮސްފާނެތީ ބިރު ހީވެފާވާ ދިވެހި ބަސް. އެންމެން އެކީ އެއްބައިވެގެން، ވަރުގަދަކަމާ އެކު އެކުވެގެން، ދެން ވެސް އުޅޭށޭ ޚިދުމަތެއް ކޮށްދޭން އުޖާލާ ދިވެހި ބަސް. މިއަދު އަޅުގަނޑު ހުށަހަޅައިދޭނީ އުސްތާޒް ޙަސަން ލަބީބުގެ އަމުށުން އޮތް ދިވެހި ބަހެއް އެބައޮތް. ބަހެއް އެބައޮތްތާ އަމުށުން އޮތް މި ރާއްޖޭގެ ބަޔަކު މޮށުމަށް. ބަހެއް ނެތްކަން އެނގޭއިރު ވެސް ހެދޭ ދޮގު ހެދެޔޭ މަތިމައްޗަށް. ގަވާއިދު ހަމަތަކާ މި ބަހުގެ އުސޫލެއް އަސްލު ނެތި ގެންގޮސް، އަވާމެންދުރަކަށޭ މިވަނީ މި ޖީލުގެ ދިވެހި ޅަދަރިންނަށް. ހުރުން އިނުމާ އޮތުން ގަޑުބަޑު ކުރޭ ބަސް މޮށެލިޔާ މީހުން. ދުރުން އައި މީ ބަހެއް ނޫނޭ، މިވެސް ދިވެހިން އުފަން މި ބިމަށް. ބަހުގެ ތިން ދަރަޖަ އޮޅުވާލާ، ދަރަޖަ މަސްހުނި ކުރާ ހިނދުގައި، ބަހުގެ ބަސް ވާރުނޭ ތިބީ އަރާ މިއޮޑީގެ ފަޑި މައްޗަށް. އަލިފު ސުކުނާ ށަވިޔަނި ސުކުން ވެއްޖޭ އުނދަގުލެއް ކަމުގަ، ކަލިމަތައް ހަދަ ހަދާގެން ރޯ ނުބައިކޮށް ކިޔާތެ މަތި މައްޗަށް. ސިދާ ގައިދާ މިކަން ކުރަމުން މިދާހެން ބަސް ހަލާކުވަމުން، ވިދާޅުވުމާ ދެންނެވުމާ ދެބަސް އޮޅުވާފި ސަޅިކަމަކަށް. ފަރަންޖީ ބަސްތަކެއް މި ބަހާ އެބަ މައްލަވަ ކުރޭ އިތުރަށް. ވަރަށް ބޮޑު މީ ނުރައްކަލެކޭ މިކަން ވިސްނޭނެ ގިނަ ބަޔަކަށް. ބަލާޣަތްތެރި ފަސާހަތްތެރި މުރުއްވަތްތެރި މަމެންގެ މި ބަސް ހަލާކު ކުރަން މިހެން ހެޔޮ ވާނެތޯ ބަސް ވާރުނޭ މިގޮތަށް. ތިޔަ ބުނާ ރޫހީ އުފާތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ ނިޔަނެތިވި މަންމާ އެ މަންޒަރު ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ އޭގެ އުފަލެއް ނުލިބުނަސް ދުވަހަކު މަގޭ ނިކަމެތި ހިތަށް އޭގެ ހުރި ފުރިހަމަ އެގޮތްތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ ދަތްދޮޅިން އަތް ނެއްޓިދާ ފަދަ ހިތް އެކަނިވެރި މީހަކަސް ރަތްވިލާ ދައްކާ އެ ކުލަތައް ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ ތިޔަ ބުނާ ޒީނަތްވި ތަރިތައް ރޭގަނޑަށް ފިޔަ ޖަހަ ޖަހާ، ނިޔަނެތިވި މަންމާ އެ މަންޒަރު ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ އަންނަނިވި ހުރިހާ ބަދަލުތައް ހަނދުވަރުގެ ފުރިހަމަކަމުން ވަންނަނިވި ގޮތަކަށް ސިކުނޑިއަށް ސިފަ މަށަށް ކޮށްދޭނުހޭ؟ މަންމަމެން ރޯ އަޑު މަ އަހަމޭ ހިތި މަގޭ ހާލާ މެދު. ކަންކަމަކު ނުލިބޭނޭ ދުވަހަކު ހިތިކަމުން ވަކިވާނުހޭ؟ ދޭށޭ ނަމާދަށް އިސްކަމެއް. މިޅެން ހެއްދެވީ މަނަދޫ އަބޫބަކުރު އާދަމް. ދޭށޭ ނަމާދަށް އިސްކަމެއް، އެގޮތުން ނަމާދާ ނުވެވި ދުރު. ދޭށޭ މިއަދު ހުރިހާ ކުދިން އެކަމަށް ސަމާލުކަމެއް އިތުރު. ކުރަމުން ހަނދާން މިކަމަށްޓަކާ، ކުރަމުން ޚިޔާލާ ތާ ފިކުރު. ކުރިޔަށް ދުރާލާ ވިސްނަމުން އަބަދުމެ ކުރާށޭ ހެޔޮ ޒިކުރު. ދަނެގެން ހަޔާތުގެ ދަތުރުގަ ބަންނާށޭ އަޅުކަމުގަ ކަމަރު. ބުނަމޭ ޔަޤީން ހުރިހާ ކުދިން ޝައްކެއް ނެތޭ ހަމަ ވާނެ މަރު. ފުރިހަމަ ކުރަންދެން ފަޅި ހަޔާތުގެ އިސްނަގާ އުފުލާށޭ ބަރު. ކުރިޔަށް ހިނގަން ހެޔޮ ކަންމަތީ ތަކުރާރުކޮށް ކިޔާ ހާސް ފަހަރު. އުމުރުގެ ދުވަސްތައް ގުނުމުގަ ކުރިޔަށް އަޅާ ފިޔަވަޅު ފަހަރު. އަމަލާ ބަހުން ހެޔޮ ކަންމަތީ ހުރުމަށް ކުރޭ އަބަދުމެ ފިކުރު. ތަގުވާގެ ނަލަ ފޭރާމުގަ ހުރުމަށްޓަކާ ވެވިގެން ސޮބްރު. އަގު މާތްވެގެން ވީ ދީނުގަ ހުރެގެން ކުރޭ ފާއިތު އުމުރު. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ މަރިޔަމް ރިޔަންޝް މުޙައްމަދު ރަމީޒް. އަޅުގަނޑަކީ ޖަމާލުއްދީން ސްކޫލް ދަރިވަރެއް. މިއަދު އަޅުގަނޑު ހުށަހަޅާދޭން އުޅޭ ޅެމުގެ ނަމަކީ އަންބަރު އިބްރާހީމްގެ ވަދެގެން. ކިޔެވި އިނގިރޭސި އިސްކޮށްގެން، ދިވެހި ދޫފިހި އެއިން ވިރިގެން، ދިވެހި ގޮތްތައް ފިލާ މިދަނީ، ބަހަށް ބައިތަކުގެ ގޮތް ވަދެގެން. ގަހެއް ނުފަޅާ މި ފަސްގަނޑަކުން، މަހެއް ނުފެނޭ މި މަސްގަނޑަކުން، ފަހެއް ނުފެނޭ މި ދުނިތަކަކުން، ހުރީ ފިޝް އަދި ސޯއިލް ވަދެގެން. ނެތޭ ތަރިއެއް ދިވެހި މިއުޑަކު، ނެތޭ ދިއްލޭ ހަނދެއް ފަލަކަކު، ނެތޭ އަލިފާން އިރެއް ކައުނަކު، ސްޓާ މޫންއާ ސަން ވަދެގެން. ނުވޭ ބުޅަލެއް ދިވެހި ދީބަކު، ނުވޭ ކޮތަރެއް މި ބޮޑު ގައުމަކު، ނުވޭ ގުރައެއް ތެދެއް މިތަނަކު، ކެޓާ ޕިޖަންއާ ޕެރެޓް ވަދެގެން. ބޮލެއް ނުލިބޭ ދިވެހި ބޮލަކަށް، ލޮލެއް ނުލިބޭ ބަލާލާކަށް، ކޮލެއް ނުލިބޭ މޭބޮސްދޭކަށް، މި ހެޑް އައި ޗީކް ބަހަށްވަދެގެން. ބުނާލާކަށް އެކެއްވެސް ނެތް، ފުނާ ދަތްތަކަކު ދޭއްވެސް ނެތް، ބުނާކަށް އަދި ތިނެއްވެސް ނެތް، ބުނަން ވަން ޓޫ ތްރީ ވަދެގެން. ދެތިން ސޮފްހާ ވިޔަސް އަމުދުން، ފޮތެއް ނެތް އަދު ބަލާ އުނގެނެން، އޮތަސް ނުފެނޭ ގަނޑެއް އެޔަކުން، މި ޕޭޖް ބުކް ކެލްކަތާ ވަދެގެން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަތްނަގާ ކުއްތަންވަމާ. ކޮންމެވެސް ވާހަކައެކޭ ވައިރަސް ކޮރޯނާ ބުނެދެނީ. އުއްމަތަށް އެހެނަސް އެދޭ މެސެޖެއް ފަހުމް ނުވެ އަދި ވަނީ. ފުނިޖަހާ މާލާއި މުދަލުން ވަން އެހީއެއް ނެތްކަމުން، ދުނިޔެ އަދު ހޭލަންޖެހޭކަން ހަމަހިމޭންކަން އަންގަނީ. ފިކުރު ވިސްނުން ކުރިއަރާ ގޮސް މުޅި ފަޒާ ކުރިއަށް ފަތަހަ. ނުކުޅެދުންތެރި ހާލަތެއް ކުޑަ ވައިރަހެއްވެސް އެ ބުނަނީ. ހުއްދަ ނޫން އޮތް ފޮތް މިތާ އަދު އާންމުވީމާ ފޮރުވިގެން. ހުއްދަ ނުދިނަސް ވައިރަހެއް ކުޑަ ތެދުވި ގޮތް މޭރުން ވަނީ. ފިތުނަވެރިކަން ބައްރު ބައްރަށް ޤައުމުތަކުމެ އުފަންވުމުން، ފިތުރަތުން އިންޒާރު ނޫންބާ އަޅަމެނަށް މި ފޮނުއްވަނީ. ނެތްކަމުން ބައްޔަށް ޝިފާއެއް ހޯދިފާ އެއްވެސް ތަނަކު، އަތްނަގާ ކުއްތަންވެ އެންމެން ރަޙްމަތަށް އެދިގެން ރޮނީ. ކަތިލަމުން އިންސާފު މި ބިމުން ހައްގުތައް ތިބި ފޭރުމުން، ދަތި މިފަދަ ހާލަތުތަކެއް ވިސްނާލުމަށް ބުނެ އަންގަނީ. ޣަފްލަތުން ނިދި ޖެހުނު ލޯތައް ގަދަ ނިދީގަ ތިބި ކަމުން، ނަފްސުތައް ހޭލެއްވުމަށް އޮތް ވަގުތުތައް އަދު ހަނިވަނީ. އެންމެހާ ބާރެއް މިތާނގާ ނުކުޅެދޭ ކުރި ހޯދުމަށް، އެންމެ މަތިވެރި މާތް އިލާހެއް އަޅަމެނާ އެކުގާވަނީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ޔޫސުފް އަލްބިން އަޙްމަދު ވިޝާލް. މިއަދު އަޅުގަނޑު ހުށަހަޅާދޭ ޅެމުގެ ނަމަކީ މައުސޫމް ދަރިއެއްގެ ހިތުގެ ޝުޢޫރު. ކޮވިޑު ޖެހި އަހުރެންގެ މަންމާ ނުފެނި އަދު ވަކި ވެއްޖެޔޭ. ރޮވި ދެލޯ ތެއްމާލުމަށް މަޖުބޫރު ވެސް އަދު ވެއްޖެޔޭ. ހާލަތޭ ކުރިމަތިކުރީ ކޮވިޑުގެ ނުރައްކާ މަންމައަށް. ހާލު ބޮޑުވެ ހަށިގަނޑުން އަހުރެން ފަޅާ ނެރި ވެއްޖެޔޭ. ނުލިބުނޭ ފުރުސަތު ނިދާލަން އުނގުތެރޭ އަހުރެންނަކަށް. ނުލިބި ފިރުމުން އެ ދެއަތުން މަހުރޫމް އެ އުފާ ވެއްޖެޔޭ. މަންމައާއެކު އުފަލުގަ އެދުނިން ދުވަސްތައް ހޭދަވާން. ކަން ދިމާވީ ގޮތް މިއީ މަންމަގެ އުފާ ބީ ވެއްޖެޔޭ. ދަރިފުޅާއޭ ތިޔަ ދުލުން ލޯބިން ގޮވާލާ އަޑުއަހަން. ދަރިފުޅޭ މީ ލޯބިވާ މަންމާ ވަރަށް އެދެވިއްޖެޔޭ. ކެތްކުރަން ވެސް ދަސްކުރާނަން ބައްޕަޔާއެކު ބަސްއަހަން. ނެތް ލިބުން މަންމަގެ ތި ފިރުމުން ބައްޕަޔާ އެކު ވެއްޖެޔޭ. ރަޙުމަތާ އެކު ލައްވަވާންދޭ މަންމައާއެކު ޖަންނަތުން. މަހުޝަރުން ބައްދަލުވުމަށް އެދުނަސް މި ހިތްދަތި ވެއްޖެޔޭ. ޝުކުރިއްޔާ. ޑުމަޑުމަ އުދުހެމުން ޑުކަގެ ރާޅާ ކުޅެލާމުން ޑުބަދަ ލައްޕު. ހެޔޮ ވިހަ ކަންކުރޭ، ހެޔޮ ބަސް ބުނުން ގިނަކުރޭ، ހެޔޮ މަގެއްގަ ދެމިހުރޭ، ހެޔޮ ނުވާ ކަން ދޫކުރޭ، ހެޔޮ ނުބައި ކަން އެނގެންވާނެ، ހެޔޮ މަގު ހާދަ ފިނިވާނެ. ޝުކުރިއްޔާ. ހަބަހުގެ ރާވަރު. ބަލަ ކަލޯ މީ ގޮނާ، މަލަހަނު ދެނިގާ ހަންނާ. ތަލަމަތީ އޮތް މުލީގާ، ގަލަކުން ނަމޭ ފައިގަހާ. ފަލަ މުސަޅު ހަށިގަނޑެއް ކަމަކު، ވަލަކު ފިލާ އޮތް ކަމަކު. ތިންބަހުގެ ރާވަރު. މާ ނުބައި ޅެއެކޭ އެއީ ކުކޫ، ހާ ގޮވާ ވަރު ފިޔޯ ފިޔޯ. ކާޅަށް ދީފި ހަތް ފިޔޯ. ދީނަށް ނެތަ މަ ލޯބި ހިތު، ރީތި ހުއްޓަސް ސިފަ ވިދާއޭ، މީހެއް ނޫނޭ ކަމުދާއޭ. ވާނެހާ ކަންތަކާ ވާ މި ހުރިހާ ކަންތަކާ، މާ މޮޅަށް އެނގިލައްވަވާ ވާނެ ކަލަކު ދަރިފުޅާ. ހާމަވެ ލޮލުން ނުފެނިގެން މީ ތާވެސް ވާނެ ވޮޑިގެން މީ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު ކިޔާދޭ ރާވަރުގެ ނަމަކީ ރާޒުވާ. މާ ކުރިއަކުން ދެޔަސް އާ، ރާޒުވާމެން ކުޅެނިކޮށް މާ، ނާތައްލާފި ހުސްކޮށް މާ. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. މިއަދު އަޅުގަނޑު މި ކިޔާދޭ ރާވަރުގެ ނަމަކީ ޖިންނި ބޮޑު ބަގީޗާ. ޖިންނި ބޮޑު ބަގީޗާ، އިންގަހަކު ނަލަފުޅެއް މާ. ދިންނާނަމޭގެން ހިތާ، ނިންޖެއް މަނެތީ އެތާނގާ. އިންދާ ވަގަކު އައިސްލާފީ، އިންމާ ކޯޅި ބިނދެލާފީ. ޝުކުރިއްޔާ. ހީކުރަނީ މީ ތެދޭ، ފީވެ އޮވެ ހާލި ތެރޭ. ލީކަމަކު ކުކުޅެން ހަޅޭ، ނީތަ ކިހިނެއް އަލިވިލޭ. ރީތި ނަލަ އަޑުފުޅުން ލެއްގޯ، ޖަހާ ބޮޑުވާޅުގަ. ޖަހާ ބޮޑުވާޅުގަ މަހާ މެހި ފުމޭގެން އަޅާ. ގަހާ ވެއިގެ ދޮލަލުކާ އަހާ މީހުން އޮއެ ހޯދާ. ޗަހައިޒައްކިނަ ގޮވެތެވެ މިދޫ ވަހައިވޭ ހީވޭ މިދޫ. ދެން އަޅުގަނޑު ހުށަހަޅާދޭ ދެވަނަ ރާވަރުގެ ނަމަކީ ސަންތި މަރިޔަނބު އަޅާނެ. ސަންތި މަރިޔަނބު އަޅާނެ. ދަންވަރު ކޮންމެ ހޯމަޔަކު އަންނަ ގޮތަށް މަންމަޔަކު. މާނަކުން ސާފުވީ ހާގެ ހިތް އަލި ވެއްޖެ މީ. ދާމަގަށަށް ފަލަފި ސީދާ ވަރުގަދަ ގެންވެކީ. ލާނގެ ހަޒުރަތު ދިންނަވާ ކަރާމަތުގަ ލައްވާކާ. ހާރެއް މީ ނިކަން މޮޅު ޒާތުން ބުގިސް ކުރެއްވި ވަރުން ޚާލިޞް ރީތި ރާވަރުން. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑަކީ މަރިޔަމް އަތުފާ އާދަމް. އަޅުގަނޑު ހުށަހަޅާލަން މިއުޅެނީ ހަ ބަހުގެ ރާވަރަކާ ތިން ބަހުގެ ރާވަރެއް. ލަދު ހަޔާ ވެއްޖެ ނެތި އަދަބު އަޚުލާގާ ރިވެތި. ބަދުނާމު މީހުން ވެ މަތީ އަދު ވެއްޖެޔޭ އުޅެން ދަތި. އަދު ހާލަތޭ މީ ތަމަޢު އަދުގެ މިއޮތް މުޖުތަމަޢު. ކެތްތެރިވެވޭ އަޅުންނަށް ނެތް ލިބޭ ބޮޑު ތުރާލެއް މާ ނެތް އުނދަގޫ ދައްޗެއް މާ. ލާގު އަހުދަސް ކުރޭވާ ކުދިން ކިޔާ ތިޔަ އިނގޭ. ފާހަކުން މަންފާ ނުވޭ ހާވިޔަސް ސިލޫ ހަމަ ތެދޭ. ކާރިމުލް އަހުލާގު ނެތި މާ ގާމު ނުވާނެ ގޮތް ނެތި މާ. ރަން އެޅި ކަރަންފޫހަކު ރަންމިކޭ ހިނި އަރާތީހަކު. ކަފަހުން އަރާ ނުރަހަކު. ޝުކުރިއްޔާ. ގެންނަމާދު ކޮށްފަ އަހާ މައިބަފާ ބާ. ގެން ހަނދުމަކޮށް ފަހު ދުވަސް. ގެން ހުސްވެ ފިތުވެވާނަތާ. ގެން އެދި ދާން ޖަންނަތާ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އިސްމާއިލް ޒައިން ޝަފީގް. އަޅުގަނޑު މިއަދު މިއުޅެނީ ޢިބުރަތްތެރި ވާހަކައެއް ކިޔާދޭން. އަޅުގަނޑު ކިޔާދޭނީ ނައިފަރު ބަހުރުވައިން. އަޑުއައްސަވާލައްވާ. ޒަކީއަކީ ނައިފަރު ދަނޑުވެރި އާއިލާއެއްގެ ނިކަން ސިޔާސަ ކުއްޖެކެވެ. ޒަކީ އުޅޭ ގޯތިތެރޭގަ ބަކަރި ކޮށްޓަކާ ކުކުޅު ކޮށްޓެއް ވެސް ހުރޭ. ޒަކީއާ އޭނަގެ ކޮއްކޮ ޒިވާގެ ކަމަކީ އެއްޗިއްސަށް ކާންދިނުން. އެއްދުވަހަކު ބަކަރިތަކަށް ކާންދޭން ޒަކީއަށް އާދެވުނީ މާ ލަހުން. ޒަކީއަށް އައުދެވުން އިރު ކަމަކު ދާކަށް ނެތް. ހުރިހާ ބަކަރިއެއް ހޭރެނީ. ޒަކީ އަވަހަށް ބަކަރިތަކަށް ކާންދޭންވެގެން ހުޅު ވޭލި ތަނާ ވޫން ލެހެފޭ ބަކައްޓެއް ދިޔަ. ޒަކީ އަވަހަށް ނުދެނެހުރި ކަމަށް ހަދާފަ ދޮރު ލެއްޕި. އަދި ބަކަރިތަކަށް ކާން އަޅައިފަ ކޮއްކޮ ޒިވާ ގާތަށް ދިޔަ. ކޮއްކޮ ޒިވާ ބުނި. ބޭބެ، ދެންމެ ވަރަށް ބާރަށް ބަކައްޓެއް ދާތަން ފެނުން. އެ އަޅުގަނޑުމެން ކޮށީގެ ބަކައްޓެއްތަ؟ ޒަކީ ބުނި. އުހު. ޒިވާ ބުނި. ބޭބެ، އެއްކަލަ ކުކުޅު ވިހައިފި. އެ ފިޔޮއްތަކަށް އަޑުވެސް އެބަ އިވޭ. ޒަކީ ބުނި. ދެން ހިނގޭ ބަލައިލާން. ޒިވާ ބުނި. ނޫން، ނޫން ބޭބެ. އެ ކުކުޅު ކާކަށް ނުވާނެ. ނުބަލާތި. އެކަމަކު ޒަކީ ދަނޑިބުރިއެއް ހިފައިގެން ކުކުޅު ހާއްޔާ ދިމާލަށް އޭތި ކޮއްޕޭލީމާ ކުކުޅު ބުއްރާސް ޖަހައިފަ ޒަކީގެ ފަހަތުން ދުއްވައިގެން. އަދި ކުކުޅުގެ ފަހަތުން ޒިވާވެސް ހިނގައްޖެ. ހަމަ އެތަންވަޅު ބަނބުކެޔޮ ގަހުގައި ތިބި ކައުޅިތައް ފިޔޮއްތައް ޖަހައިގަނެ ކިޔަމުން ހިނގައްޖެ. އެއަޑަށް ޒަކީގެ މަންމަ ބޭރަށް ނިކުމެ ރޮއެގެންފަ ގޮވައިލި. ޗަކޯ ޔާ ޒިވާ، ކަލޯ ޒަކީ، މިއޮއް ހުރިހޭ ފިޔޮކެއް ކޭ ހުސްކުރަނީ ކަލޭނޭ، ކޮބާއޭ ކޮއެމެން؟ މިހެން ގޮވާން ހުއްޓޭ ޒަކީގެ ބައްޕަ ބޮޑު ބަކައްޓަށް ގޮވައިގެން އަތުވެއްޖެ. ޒަކީގެ މަންމަ ފިޔޮއްތަކުގެ ވާހަކަ ކިޔައިދޭން ހުއްޓޭ ޒަކީމެންނަށް އައުދެވިއްޖެ. ބައްޕަ ގާތު އޮތް ބަކަރި ދެކިފައި ޒަކީގެ ދެލޯ ބޮޑުވި. ޒަކީގެ ބައްޕަ ވަރަށް ބާރު އަޑަކުން ބުނި. ދަރިފުޅު ޒަކީ، މީ މި ގޯތި ބަކައްޓެއްތަ؟ ޒަކީ ބުނި. އުހު. އެހެންވެއްޖެ ދަރިފުޅުތަ ބަކައްޓަށް ކާންދިނީ؟ ޒަކީ ބުނި. އާ. ބައްޕަ އެހި. އެހެންވެއްޖިއްޔާ ކޮށި ދޮރު ލެއްޕީމުތަ؟ ޒަކީ ބުނި. އާ. އެއްވެސް ބަކަރިއެއް ނިކުތްތަ؟ ޒަކީ ބުނި. އުހު. ޒަކީގެ ބައްޕަ ބަކަރީގެ ކަންފަތް ދަށުގައި އިން ޒަވިޔަނި އަކުރު ދައްކައިލި. ޒަކީއަށް ބުނާނެ އެއްޗެއް ވެސް ނޭނގުނު. އެންމެ ފަހުން ބުނި. ބައްޕާ، ބައްޕަ ދޭނެ އަދަބެއް ވިސްނުމާއެކު ދޮގު ހެދުނީ. ދެން މިއަށްފަހުން ފަރުވާތެރިވާނަން. މާފު ކުރޭ. ދެން ބައްޕާ ބުނި. އެންމެ ރަނގަޅު. ލިބުނު ގެއްލުމަށް މާފު ދީފި. އެކަމަކު ދޮގު ހެދީމަ އޮންނާނެ އަދަބު. މީގެ ފަހުން އެއްމަސް ވަންދެން ބަކަރިއާ ކުކުޅު ކޮށި ސާފު ކުރަން ޖެހޭނެ ޒަކީ. އިނގިއްޖެ؟ ދެން ބައްޕާ އައްޗީޑީ. ޒިވާ ބުނި. ބޭބެ، ހާސްނުވޭ. ޒިވާ އެހީވެދޭނަމޭ. މިހޭ ފަކުރު އަދަބެއް ލިބޭނެކަން އިނގޭނަމަ ދޮގު ނުހެދީސް. އަދި ފަހުން އަޒާބުވެސް ލިބޭނެ ދޯ؟ އަސްތަޣްފިރުﷲ. ވާހަކަ ނިމުނީ. މި ވާހަކައިން ލިބޭ އިބުރަތަކީ ދޮގު ހެދީމަ ލިބޭނީ ހުސް ގެއްލުން. ޝުކުރިއްޔާ. މިއަދު އަތޫފް ހުށަހަޅައިދޭ ވާހަކައިގެ ނަމަކީ ހިޔަންޏަށް މުޑި ނެގުން. އަހަރެންނަކީ ބޮނޑިބަތުގެ ވަރަށް ބޮޑު ސަޕޯޓަރެއް. އަހަރެންގެ މަންމަ މިރޭ ބޮނޑިބަތް ކައްކާ ވާހަކަ ބުނީއްސުރެ އަހަރެން ހުންނަނީ ކުޅުދިޔާވެފަ. ސޮނިފައިވާ ވަރުގަ. ވާނީ ވެސް އެހެންތާ؟ ބޮނޑިބަތްކޮޅެއް ކާލަން ނުލިބޭތާ ހާދަ ޒަމާނެއް ވެއްޖެ. މިރޭގަ ރަނގަޅަށް ކާލާނަން. ކެއުމަށް ތައްޔާރު ވަންދެން އަހަރެން އިނީ ފާހަނާގަ ބަނޑު ހުސްކުރަން. ގިނައިން ކެވޭނީ އޭރުންނެއްނު. ރޭގަނޑު 8 ޖަހައިފި. ކެއުން ތައްޔާރު ވެއްޖެ. ކާ ކޮޓަރިން ދުވި ބޮނޑިބަތް ވަން ވެސް ހިތާ ހައްޓާ ބެދިއްޖެ. ބަލާކަށް ނޫރެ. ހަރަކުން ދޫކޮށްލި މިސައިލެއްހެން ގޮސް އަވަހަށް މޭޒު ކައިރީގައި ހުރި ގޮނޑީގައި އިށީނދެއްޖެ. ރާނަ ގޮނޑީގައި ހަމަ ޖެހިލިތަނާއި ގޮނޑި އެއާއެކު އެ ވެއްޓުނީ ތަޅުންގަނޑު މައްޗަށް. އުނަގަނޑަށް ވީ ތަދުން ގޮސް ހަޅޭއް ފަޅޭއް ޖަހައިގެން ވިއްޖެ. ބަދައެއް ބިންދައިގެން ދިޔައީ ކަންނޭނގެ. މި ކަހަލަ ކެހި އިންސާންނަށް ދެން ހެޔޮ ނުވާނެ. ވާނުވާ ބެލީ މި އިށީނދެވުނީ އެއް ފައެއް ނެތް ގޮނޑިއެއްގަ. ވާތަދަކަށް ނުބަލާ އަނެއްކާވެސް ޖެހިގެން ހުރި ގޮނޑީގައި އިށީނީ. ފުރަތަމަ ސަމުސާ އަނގައަށް ލާން ތައްޔާރު ވިތަނާ އެ ދިޔައީ ގެއިން ކަރަންޓު. މުޅި ދުނިޔެއިން ފިއުޒް ދިޔައީ ކަންނޭނގެ. މިއީ ކިހާ ދެރަ ކަމެއް. ބަލާކަށް ނޫރެ އުއްބައްތިއެއް ހިފައިގެން އައިސް ރޯކޮށްލިން. އަމައްޔާ! ރޯވި ހުޅާގައި ފެނުނީ ކަޅު ބިރުވެރި މީހެއް. ފޫޅުދިގު ހަންޑިތަ؟ އެކަމް ފޫޅެއް ފެންނާކަށް ނެތް. ހާދަ ކަޅު މީހެކޭ އަދި ހާދަ ބިރުވެރިއޭ. ގަތް ބިރުން ގޮސް ދުވެ ފިލައިފި. އިރުކޮޅެއް ފަހުން ކާގެއަށް ބޯ ދިއްކޮށްލިން. އޭތި ފެންނާކަށް ނެތް. ތަންތަން ހޯދަމުން ކާގެއަށް ވަދެވިއްޖެ. ކަމަކު ދާކަށް ނެތް. އޭތި ހުރީ އަހަރެން ކުރިމަތީގަ. އަހަރެން ކުރާހާ ކަމެއް އޭތި އެބަ ކުރޭ. އަޖައިބެއް. މެންދުރު ކާޅެއްހެން އަނގަ ހުޅުވައިގެން ހުރެވިއްޖެ. މިފަހަރު އަހަރެން ގާތަށް އައި ރުޅި 80އަށް އަރަނީ. ރަން ކަނި ޖަހަން ފަށައިފި. ކަންކައްޓަށް އަތްދުވެލަ ހޫރާލި އަތް ގޮސް ޖެހުނީ ފާރުގައި. އެއީ އަތްލެވޭ އެއްޗެއް ވެސް ނޫން. މޭޒު މަތިން ފުރަތަމަ އަތު ޖެހުނު އެތި އެއާ ދިމާލަށް އެއްލައިލިން. އެއާ އެއްގޮތެއް ވެސް ނުވި. ސިއްސައިގެން ގޮސް ބަލައިލެވުނީ އެ އެއްލައިލެވުނު ތަބައިން ފޭބި ބޮނޑިބަތްތަކަށް. އެއްލައިލެވުނީ މޭޒު މަތީގައި ހުރި ބޮނޑިބަތްތަކަށް. އަހަރެންގެ ހިތް ކުދި ކުދި ނުވީ ހަމަ ކިރިޔާ. ވީ ދެރައިންނާއި ހިތަށް ކުރި ބުނަން ނޭނގޭ ފަދަ އަސަރުން ގޮސް ލޮލުން ކަރުނަ އައިސް ރޮވިއްޖެ. އެތާ ހުއްޓާ ކަރަންޓު އައިސް މިހާރު މިވީ ކިހިނެއް؟ އެމީހާއެއް ނެތް. އަހަރެން އެ ހަނގުރާމަ ކުރެވުނީ އަހަރެންގެ ހިޔަންޏާ. އެކަމަކު އުއްބައްތި ދިއްލާފައި ހުންނައިރު ހިޔަނި ހާދަ ބޮޑުވެ ކަޅޭ. މި ވާހަކައިން ލިބޭ އިބުރަތަކީ ހަގީގަތެއް ނެތް ކަންކަމާ ކުރިމަތިލަމުން ތިމާއަށް ކިތަންމެ ބޮޑު ގެއްލުމެއް ވެސް ލިބިދާނެކަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޙްމަދު ތޯމިހް އައްޔޫބް. އަޅުގަނޑު މިއަދު ހުށަހަޅައިދޭން މިއުޅޭ ވާހަކައިގެ ނަމަކީ މަގްސަދު. ބާޒަކީ އުދުހޭ ވަރަށް ބޮޑު ދޫންޏެއް. ކުދިކުދި ބަކަރި ޖަހައިގަނެގެން އުދުހިފަ ދިއުމަކީ ބާޒަށް އެއްވެސް ކަމެއް ނޫން. މި ވާހަކައިގަ ވެސް އުޅެނީ ބާޒެއް. އެ ބާޒު އުދުހެމުން އުދުހެމުން ދަނިކޮށް މުސަޅެއް ފެނުނު. އެ މުސަޅާ ދިމާލަށް ބާޒު އައީ ޖަހައިގަނެގެން ކާލުމުގެ މަގްސަދުގަ. މުސަޅަށް މިކަން އެނގުމުން ހިތަށް އެރި، ބާޒަށްވުރެ ބާރަށް އަހަންނަކަށް ނުދުވެވޭނެ. ބިރުގަނެގެން ދުވަން ހަދައިގެން ވާނީ މަރު. އެހެންވެ މުސަޅު މަޑުމަޑުން އޮތީ. މިތަން ފެނިފަ ބާޒު ހައިރާންވި. އާންމު ގޮތެއްގަ ބާޒު އަންނަތަން ފެނުމުން ކުދިކުދި ޖަނަވާރުތައް ބިރުން ފިލަން ދުވޭ. ބާޒު އައިސް މުސަޅު ކައިރިއަށް ތިރިކޮށްލި. ކަލޭ ބިރެއް ނުގަނޭތަ؟ ކީއްވެ ބިރުން ފިލަން ނުދުވެ ތި އޮންނަނީ؟ އަހަރެން ހިތަށް އަރަނީ އަހަރެން ހާދަ ކުޑައޭ. ބާޒަކީ އުދުހޭ ބޮޑު ދޫންޏެކޭ. އެކަމަކު އަހަންނަށްވުރެ ބާރަށް ބާޒަށް ނުދުވެވެނީ ކީއްވެބާއޭ؟ އެހެންތަ ހީކުރަނީ؟ ރޭހެއް ޖަހަން ހިނގާބަލަ. އެހެރަ ރުކާ ހަމައަށް ނިންމާނީ. ރޭހެއް ޖެހުމަށްޓަކާ ރޮނގެއް އަޅާ ރޮނގުމައްޗަށް ބާޒާއި މުސަޅު ހުއްޓުނު. އެވަގުތު ހީގެންފާ ބާޒު ބުނި. މުސަޅު ތަންކޮޅެއް ކުރީގަ އޮވޭ. އަހަރެން އޮންނާނީ މުސަޅަށްވުރެ ފަހަތުގަ. އެކަމަކު އެއްވަނަ ހޯދާނީ އަހަރެން. މުސަޅު ތަންކޮޅެއް ކުރިއަށް ޖެހިލި. ތައްޔާރު ގޮވި. އެކެއް، ދޭއް، ތިނެއް! ބާޒު ވަރަށް ބާރަށް އުދުހިގެން އެއްވަނަ ހޯދުމަށްޓަކާ. އެކަމަކު މުސަޅު ހެދި ވަޑާމަކީ ޖަންގަލި ތެރެއަށް ވަދެ ފިލި. ބާޒު އައީ މުސަޅު ކާލަން ކަމާ ރޭހެއް ޖަހަން ނޫންކަން ބާޒަށް ވިސްނިގެން ފަހަތް ބަލާލިއިރު މުސަޅު ފެންނަން ވެސް ނެތް. ކޮންމެ ކަމެއްގާވެސް މަޤްޞަދު ހަނދާން ނައްތާލާ، ބޮޑާކަމާ ކިބުރުވެރިކަން އިސްކޮށްފިނަމަ، ނާކާމިޔާބުވުން އޮންނާނީ ވަރަށް ގާތުގަ. ޝުކުރިއްޔާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުގެ ނަމަކީ ނާހި މުޙައްމަދު ޝިޔާމް. އަދި މިއަދު އަޅުގަނޑު މިވަނީ ވަރަށް ރީތި އަދި އެހާމެ ޢިބުރަތްތެރި ވާހަކައެއް ކިޔާދޭން. ހުރިހާ ކުދިން ވެސް ވާހަކަ އަޑުއަހަން ތައްޔާރުތަ؟ އެހެންވިއްޔާ ފަށަމާ ހިނގާ. މި ވާހަކައިގެ ނަމަކީ އިބުލީހުގެ ދަންތުރައިގަ ޖެހުމުން ލިބޭނީ ހުސް ވެސް ދެރަ. އަހަރުތަކެއް ކުރިން އިންޑިއާގެ ބެންގަލޫރުގެ ނަންދީ ހިލްސް ކިޔާ ފަރުބަދައެއްގެ ކައިރީގަ ވަރަށް ރީތި ކުލަކުލައިގެ ދޫނިތަކެއް އުޅުނު. މިސޮރުމެންގެ މަސައްކަތަކީ އެ ފަރުބަދަތަކުގެ ކައިރިއަށް އަންނަ މީހުންނަށް ލަވަ ކިޔާދީ އެމީހުން އުފާކޮށްދިނުން. އެސޮރުމެންގެ ގެވެސް ހުންނަނީ އެ ފަރުބަދައިގަ ހުންނަ ގަސްބޮނޑިތަކުގެ ތެރޭގަޔާ އައްސޭރިފަށުގަ. އެއްދުވަހުގެ ހަވީރުގެ ވަގުތު ޝިކާރަ ކުރަމުންދިޔަ ޝިކާރަވެރިޔަކު މި ފަރުބަދަ ކައިރިން އަތުވެއްޖެ. އޭނާ އައީ އެއްގޮތަކަށްވެސް އެ ދޫނިތައް ޝިކާރަ ކުރާކަށް ނޫން. އެކަމަކު މި މަންޒަރު ބަލަން ހުއްޓާ އިބިލީސް ޝިކާރަވެރިޔާގެ ސިކުނޑިއަށް ސަވާރުވެ ވަރުގަދަ މެސެޖެއް ދީފި. މިތަނުން ދޫނި ހިފައިގެން ގެޔަށް ގެންދޭ. ވަރަށް ބޮޑު އަގުގަ ވިކޭނެ. އޭރުން މުޅި ޖަންގަލި ތެރޭގަ އަބަދު ޝިކާރަ ކުރަން އުޅޭކަށް ނުޖެހޭނެ. ކޮންމެ ދުވަހަކު މިތަނަށް އައިސް ދޫނި ހިފައިގެން ގެންގޮސް ވިއްކާ. އޭރުން އިސާހިތަކު މުއްސަނދިވެދާނެ. ކޮންމެއަކަސް އިބިލީހުގެ ދަންތުރައިގަ ޝިކާރަވެރިޔާ ވަރަށް ފަސޭހައިން ޖެހިއްޖެ. ނަތީޖާއަކަށްވީ، ދުވަސްކޮޅަކުން އެ ސަރަހައްދުން ދޫނި މަދުވަމުން މަދުވަމުން ގޮސް އެ ސަރަހައްދުން އެވައްތަރުގެ ދޫނީގެ ނަސްލު ނެތިގެން ދިޔަ. ތިޔަކުދިން އެނގޭތަ؟ އޭރު އެ ސަރަހައްދަށް ހިތްއުފާކޮށްލަން ދިޔަ ހުރިހާ އެންމެން ވެސް އެހެން ސަރަހައްދުތަކަށް ދާން މަޖުބޫރުވި. އެ ސަރަހައްދުގެ ހިތްގައިމުކަން އެއްކޮށް ނެތިދިޔަ. އިބިލީހުގެ ނުބައި ނަސޭހަތް ގަބޫލުކުރުމުން މި ލިބުނީ ކިހާ ބޮޑު ދެރައެއްދޯ؟ ތިއިން ކުއްޖަކު ނަމަނަމަ އެފަދަ އަމަލެއް ނުކުރައްޗޭ އިނގޭ. ޝުކުރިއްޔާ. މިއަދުގެ ޕްރޮގްރާމްގަ ވެސް މި ގެނެސްދިނީ އޮންލައިން އަދަބީ އީދުގެ ހުނަރުވެރި ބައިވެރިންގެ ހުށައެޅުންތައް. ކުރިއަށް އޮތް ޕްރޮގްރާމާއެކު ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.